一、暗夜，暗晡夜。暗夜有閒無？二、半夜。半夜咧，你做麼个還毋睡？三、半日。行歸半日正到，還遠哦。四、背後。屋背後。佢囥到樹背後分人尋無。毋好在背後講人个壞話。五、四背尾，背尾。狗在惹四背尾。四背尾，佢正承認係佢偷个。六、自從，自。自從車禍過後，佢就無上班。七、常在。佢常在毋食朝，所以上班無精神。八、打早。打早就無閒到今，操緊尞下。九、逐擺，逐到。佢逐擺去市場都會買圓粄。10、單淨。單淨佢一儕做，哪有法度？11、等。面等，車等。12、到底。到底愛仰脣做正好呢？13、當時。當時無講清楚，乜去冤家。14、堵堵好。這衫著起來堵堵好。時間算到堵堵好。